กิเลสตัณหาอุปาทาน มันบ่ได้เข้าพรรษาออกพรรษานำเฮาเด้ เข้าพรรษาออกพรรษาเป็นพระวินัยหรือบทบัญญัติอย่างหนึ่งซื่อๆ เด้ แต่ว่าความจริงแล้วก็คือ ตัณหาราคะของเฮาเอง บ่มีวันหยุด บ่มีเข้าพรรษา บ่มีออกพรรษา บ่มีระหว่างกลางพรรษา มีจั่งซั้นตลอดนั่นแหละ ตราบใดที่เฮาคิดในความอยากได้ อยากดี อยากมี อยากเป็น นั่นแหละ เรียกว่าตัณหาราคะ ตัณหาคือความอยาก ความอยากนี่หมุนอยู่ตลอด ราคะคือความยินดี ความพอใจ ใคร่อยากในสิ่งที่ตัวเองพอใจนั่นเอง เรียกว่าตัณหาราคะ บ่มีวันหยุด บ่มีเข้าพรรษา บ่มีออกพรรษา บ่เกี่ยวกับคน บ่เกี่ยวกับภิกษุนักบวชพร้อม นั่นแหละ แต่ว่ามันเป็นสิ่งที่อนุสัยฝังไว้ในใจในความรู้สึกของเฮาเอง เฮาจึงมีวิธีการที่จะต้องละมัน คือพยายามละมันโดยวิธีแรกที่เพิ่นสอนมาก็คือละเอียดสุขุม คือการให้ทานก่อน คือพวกเฮาให้ทานนั่นแหละ ทานส่วนมากเฮาก็มีแต่แลกของ หวังผลตอบแทนอย่างมาก มากยิ่งกว่าสิ่งที่ตัวเองให้ทาน 10 บาท 100 บาท ขอตะพึดตะพือ นั่นแหละ ซึ่งเรียกว่าตัณหา อุปาทาน ตัณหา ราคะ อยากได้ความสุขนั่นแหละ อยากได้ความสุขสมหวัง ความยินตามความที่ตัวเองพอใจนั่นแหละ คำว่าราคะ แปลว่าความยินดีพอใจ พอใจในรูป ลักษณะท่าทางบุคคลที่เฮามัก หรือเฮาพอใจนั่นเอง พอใจในรส พอใจในกลิ่น พอใจในเสียง รูป รส กลิ่น เสียง สัมผัสทางกาย แต่ว่ามันรวมเข้ามาสู่จิตวิญญาณ จิตรู้ วิญญาณรับรส นั่นแหละ รู้สึกว่าพอใจ ถ้ากูได้มาคือสิเป็น คือสิดีเนาะ ลักษณะนั้นแหละ ตราบใดที่เฮายังบ่ทันได้อาจสามารถ ที่สิกล้าหาญ ที่จะเด็ดเดี่ยว ที่สิถิ่มได้ เฮาบ่ทันได้อาจสามารถถิ่มทุกสิ่งทุกอย่างได้ ก็เลยต้องค่อยๆ ค่อยๆ ค่อยๆ ทำ ค่อยๆ ทาน ทานเพื่อหยัง ตัดความโลภ ตัดความเห็นแก่ตัวของเจ้าของเอง ตัดความโลภก็ดี ตัดความอยากได้ ขนาดนั้นมันยังลึกซึ้งเข้าไปตรงว่าทาน มันก็ยังหวังผลในทาน มันก็ยังแลกของ มันก็ยังอยากเปลี่ยนแปลงจากสิ่งที่เจ้าของทานน้อยๆ นี่แหละ แต่ว่าอยากได้หลายๆ นั่นแหละ เพิ่นจึงมีวิธีฝึกหัดอย่างแยบคาย สละสลวยสวยงาม ที่นี่ขึ้นอยู่กับการวางจิต วางใจ ความเข้าใจ ความเข้าใจว่าเจ้าของทานเพื่อหยัง ทานเพื่อสิตัดความเห็นแก่ตัวเจ้าของ ทานเพื่อสิตัดความโลภกับเจ้าของบ่ นี่แหละ การได้ยินได้ฟังธรรมจึงเป็นสิ่งที่สำคัญมาก ธรรมนี่คือความจริง ที่พระพุทธเจ้าเฮาเป็นผู้รู้ขึ้นมาก่อน ที่จริงธรรมมันมีความจริงอยู่จั่งซั้นของมัน แม้นพระพุทธเจ้าสิเกิดหรือบ่เกิดก็ซ่าง ความจริงมีปรากฏแจ่มแจ้งอยู่จั่งซั้น แต่ว่ามันบ่มีผู้เอาความจริงไปเข้าถึงความจริง รู้แจ้งถึงความจริง นำออกมาแสดงให้พวกเฮาได้รู้ พวกเฮามีแต่ความหลงนะ ฉะนั้นจึงบอกว่าการฟังธรรมนี่สำคัญเด้อ เพิ่นจะนำความจริงที่พวกเฮาเป็นเอง พวกเฮาเป็นเอง ประสบการณ์เฮาเอง เฮารู้เอง เฮาเห็น แต่เฮาบ่รู้ เฮาบ่รู้ตัวเอง ว่าเฮากำลังยึดสิ่งใด เห็นแก่ตัวกับสิ่งใด นั่นแหละ เพิ่นจึงเอาทานขึ้นก่อน เพราะมันเป็นของที่ทำได้ง่าย เฮ็ดได้ง่ายอยู่ทาน บัดนี้ความสำคัญของทานก็คือว่าทานเพื่อตัดความโลภ ทานเพื่อให้เห็นความเห็นแก่ตัวของตัวเอง บัดนี้พวกเฮาส่วนมากเนี่ย ทานนี่เห็นแก่ตัวหนักกว่าเก่า 100 อยากได้ลอตเตอรี่ อยากถืกรางวัลแจ็คพอต 12 ล้าน 80 ล้าน 100 กว่าล้าน นี่ นั่นเลยแบบทานเพิ่มความโลภพวกนั้น เพราะ ราะว่าเฮาบ่ได้ยินได้ฟังในสิ่งที่เพิ่นแสดงความจริง ตัณหาคือความอยากของเฮาเอง เลยหมุน หมุนไป แต่งไป จินตนาการมโนภาพนึกไป ถ้ากูได้มาแล้วกูสิเฮ็ดนั่น สิสร้างบ้านหลังใหญ่ๆ สิซื้อรถ สิซื้อท่งนาแบบนั้น สวนแบบนี้ สร้างนั่นสร้างนี่ ธุรกิจนั่นนี่ สารพัด นั่นแหละ ถึงบอกว่าฟังแล้วเอาไปเทียบเอาตามความเป็นจริงจากประสบการณ์จริงของเจ้าของ ทุกคนเคยให้ทานมามากแล้ว แต่ว่าบ่เคยรู้อานิสงส์แห่งทาน เพราะว่าพวกเฮามันไปทานแลกของ ทานเพิ่มทุกข์ เอิ้นว่าทานเพิ่มทุกข์ ทั้งๆ ที่ให้ไปแล้ว แล้วก็เลยบ่รู้จักคำว่าบุญคือหยังอีก บุญบ่แม่นกองของทานหลายๆ เด้ บุญคือความสงบ แล้วก็ปราศจากความกังวลและเร่าร้อนภายในความรู้สึกแห่งตน เอิ้นว่าบุญคือความสงบเย็น บุญอันเกิดจากการให้ทาน บุญนี่เกิดจากผู้ให้ ไม่ใช่ผู้รับ เฮาให้เพิ่นไปแล้วปุ๊บ คือเฮาบ่หวังหยัง บ่ปรารถนาหยัง มันเลยเกิดความสงบ ปราศจากความคิดนึกในความอยากได้อยากเป็น มันเลยบ่มีความกังวลและเร่าร้อนภายในความรู้สึก นี่แหละ บุญคือความสงบเย็นอันเกิดจากการให้ทาน ต่างตรงที่อานิสงส์ อานิสงส์ สมมุติว่าเฮาทานให้สัตว์เดรัจฉานก็อย่างหนึ่ง ให้คนบ่มีศีล ให้คนเลวก็อย่างหนึ่ง ให้คนมีศีลก็อย่างหนึ่ง ให้คนมีฌานก็อย่างหนึ่งเด้ บัดนี้เฮาสิตัดเอาอานิสงส์ของทาน ถ้าให้คนผู้สงัดจากกาม สงัดจากกาม ก็คือตอนนั้นกิเลสตัณหาอุปาทานกามราคะ มันบ่เกิด เพราะเขาทรงฌานอยู่ในความเป็นอุเบกขาอยู่ ทานนั้นจึงมีผลมาก มันสิบ่ตกค้างกับคนที่หวังลาภหวังรวย ในภิกษุองค์นั้น อานิสงส์มัน เวลาเฮาอุทิศส่วนผลทานบุญกุศลกรรมดีของเฮาเอง อุทิศออกไป มันสิบ่ตกค้าง หนึ่ง บ่ตกค้าง เพราะว่าเจ้าของไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน บ่ปรารถนาหยัง จิตของผู้ทรงฌานก็เป็นกลาง ของผู้ให้ทานก็เป็นกลาง ทานนี่สามารถส่งผลให้ตนเองเข้าสู่พรหมโลกได้ และบ่ตกต่ำลงมาอีกเด้ ขึ้นข้างบนต่อไปเลย เมื่อเข้าสู่ สมมุติว่าเข้าสู่พรหมปริสัชชาก็ตามนะ ตายเบิดอายุจากพรหมชั้นแรก ชั้นแรกที่เฮาไปเกิดอะ ชั้นใดก็ช่างมัน ขึ้นสู่อนาคามีเลย แล้วก็ได้ปรินิพพานในอนาคามีไปเลย ในสุทธาวาสห้าชั้นไปเลย นี่แหละ ถ้าเฮาเข้าใจ เฮาวางจิตเป็น ก็ให้คู่คนทานน่ะ อย่าไปหวังผลในทาน อย่าไปแลกของ อย่าอยากได้หลาย มันเพิ่มความเห็นแก่โต ถ้าพวกแลกของ อยากได้นั่นอยากเป็นนี่ บ่แม่นอยากได้แต่เจ้าของผู้เดียว อยากให้ผู้อื่นได้พร้อม ลูกเต้าเหล่าหลาน ไหลไปโลด หมู่พวกเพื่อนฝูง อยากได้ยศถาบรรดาศักดิ์ อยากสอบได้ นั่นแหละ ถ้าเฮาวางจิตเป็นแล้ว เข้าใจแล้ว เข้าใจแล้วว่า โอ้ ต้องทานแบบนี้เนาะ บัดนี้ก็ทุกคนก็ตั้งใจใหม่ ตั้งใจให้ทานใหม่ ทานนั้นจึงจะเป็นบุญ ทานแล้วบุญอันเกิดจากการให้ทานคือความสงบเย็นภายในใจตัวเอง บ่เร่าร้อน บ่กังวล บ่หวัง เอิ้นว่าสงบเย็น บ่มีความรู้สึกกังวล และเอิ้นว่าบุญอันเกิดจากการให้ทาน มันก็สิน้อมเข้ามาเห็น นี่คือวางความเห็นแก่ตัวได้ แต่ว่าคนสิทานแบบนี้เป็น เฮ็ดแบบนี้เป็น ก็คือคนผู้นั้นต้องฟังธรรม และอานิสงส์การฟังธรรม ได้รู้ในสิ่งที่บ่รู้ ได้เข้าใจในสิ่งที่บ่เคลียร์ เกิดความเข้าใจ ได้มองเห็นทางแห่งความหลุดพ้นพร้อม นั่นแหละ และทานนี่สามารถถึงพระนิพพานได้ นี่แหละจึงบอกว่า ต่อไปนี้ให้ทุกคนนั่นนะ ทานแบบนี้แหละ อย่าไปหวังผล อย่าไปแลก แม้กระทั่งว่าผู้ข้าบ่ขอหยังดอก ขอบ่ให้เจ็บให้ป่วยก็เอาละ นี่ก็เอิ้นว่าแลก เข้าใจบ่ล่ะ ยังเห็นแก่ตัวอยู่เด้นั่นน่ะ ยังยึดเอาไว้อยู่ นั่นแหละ มันยังยึดว่าเอาไปแลกกันกับความบ่ป่วย เวลาเฮาฟังธรรม เฮาเลยบ่เข้าใจ เวลาเพิ่นแสดงธรรมอิหยังมาก็บ่เข้าใจ อีกอย่างหนึ่งยากนักหนา ที่สิหาคนแสดงธรรมตรงๆ จริงๆ ของพระพุทธเจ้า บ่ว่าแต่ของพระพุทธเจ้าล่ะ เว้ายามใดผู้ใดก็อ้างแต่พุทธเจ้า พุทธเจ้า โตเฮาเองก็รู้เองเห็นเองมาบ่แฮงแล้ว เฮาก็เอาตัวเองยืนยันรับประกันได้ว่ามันก็เป็นตามธรรมชาติ มันเป็นแบบนั้นอีหลี เป็นจริงๆ ทานที่บ่หวังผลในทานบาดนี้ โดยความรู้สึกของเฮาเอง บ่เร่าร้อน บ่กังวล บ่อยากได้หยัง ซื่อๆ อยู่ เฉยยิ่งกว่าเฉยอีก นี่คือความที่ตัวเองพิสูจน์เองด้วยอันหนึ่ง แต่ว่าพระพุทธเจ้าเพิ่นเป็นผู้แนะ บัดเฮาพิสูจน์ได้แล้ว โอ้ มันเป็นจริงคือเพิ่นว่า เฮาก็เอาความจริงอันนี้ออกมาเว้าได้นะ แม่นเพิ่นสิอยู่ต่อหน้าหรือบ่อยู่ต่อหน้าก็ซ่าง บ่ถาม ทานแบบนี้ก็ดี บ่ถาม ผมทานแบบนี้สิได้อานิสงส์แบบใดพระเจ้าข้า บ่ถามก็แล้วกัน นั่นแหละ หลายอย่างเฮาพิสูจน์ขึ้นมาหลายอัน